มื้อนี้ก็มีเรื่องปรึกษาหารือกันเรื่องทำบุญหาตาเฒ่าอยู่บ้านป้าไล แม่ป้าไลเพิ่นมาฮอดแต่เช้าๆ เพิ่นก็ฟ้าวมาหดน้ำต้นไม้เพิ่น เพราะว่าบ่ได้หดหลายมื้อแล้ว ต้นไม้นี่ก็ท่าเจ้าของคัก บ่ได้หดเป็นอาทิตย์แล้วก็บ่เหี่ยว แม่ป้าไลนี่ก็สิอยู่อีกหมู่บ้านหนึ่งถัดกันไป ส่วนสวนนี่อยู่ติดกับเฮือนป้าไล แต่ว่าก็บ่ได้หดให้เพิ่นดอกพี่น้อง เพราะว่าเพิ่นล็อกกุญแจไว้ เพิ่นล้อมรั้วดี ลาวก็ถามป้าไลว่ามีหยังกินบ่ มื้อนี้บ่ทันได้กินข้าวมาเด้ ว่าซั้น พอดีน้าสะใภ้เพิ่นก็ไปหักแหนงหน่อไม้มา เว้ากันว่าเฮาสิแกงกินช่วงบ่ายๆ กินแล้วแลงเลย ส่วนแม่ป้าไลก็เลยบอกว่าอย่ากินตอนแลงเถาะ กินตอนเช้านี่ล่ะ เพราะว่าบ่ทันได้กินข้าวเช้ามาอยู่ พอเพิ่นเว้าจั่งซั้นแล้วน้าสะใภ้ก็เลยว่า เออ พอดีล่ะ พ้อฟักทองน้อย สิเอาไปแกงใส่หน่อไม้มันจั่งแซ่บ ส่วนป้าไลก็ไปเก็บบักเขือกับบักถั่วแปบไว้ถ้าไปกินกับตำบักหุ่ง หลายๆ คนคือสิแซ่บ ก็สิกินข้าวไปนำ คุยกันไปนำ แต่ว่าเพิ่นบ่ทันมาครบอยู่ ยายเพิ่นก็เลยบอกว่าบักเขืออยู่ทางหน้าน่ะบ่ทันเก็บอยู่ ไปหาเก็บเอาแหน่ เก็บได้หลายๆ ก็สิไปแบ่งกันกิน เว้าเรื่องสิเป็นบุญเป็นงานนี่ก็คิดยากแหน่จักหน่อยเนาะพี่น้อง ย้านอาหารบ่พอแขกกิน ย้านต้อนรับพี่ต้อนรับน้องบ่ทั่วถึง ย้านไปสารพัดละเพล่ะพี่น้อง ก็เลยสิปัดชุมกันแหน่จักหน่อย ธรรมดาล่ะเนาะพี่น้อง เวลาเฮาสิจัดการจัดงาน เฮาก็ต้องเอิ้นพี่เอิ้นน้องมาเว้ากัน ก็สิมาถามใส่กัน เฮาสิพิมพ์ซองเท่าใด สิใช้อาหารหลายปานใด เฮาสิจ้างหมอลำบ่ เว้าเรื่องจัดการจัดงานนี่ ถ้าตุ้ยแล้วทำบุญพร้อมนี่ก็สิง่ายพี่น้อง แล้วก็บ่เปลืองพร้อม แต่งานของเฮาเป็นงานเข้ากันใหม่ เริ่มใหม่ ผู้กกใหญ่เพิ่นก็บ่ได้อยู่บ้านเฮาเนาะ เพิ่นก็ไปหาทำการทำงานอยู่ทางไกล เพิ่นก็เลยให้หมู่เอื้อยหมู่พี่นี่เตรียมงานไว้ถ้าทางบ้าน สิใช้เงินหลายปานใด สิเข้าหลายปานใด เงินจั่งสิพอ ป้าไลก็เก็บบักเขือพอแล้ว อันนี้เป็นรอบที่สองเด้อพี่น้อง สิออกไปหาแกะแหนงหน่อไม้ไว้ถ้าเพิ่นแกง ว่าสิกินข้าวเช้านี่ สังเกตเบิ่งแล้วมันบ่แม่นข้าวเช้าดอกพี่น้อง เพราะว่าตอนนี้ก็สายแล้ว บ่ทันเฮ็ดหยังจักอย่างจักแนวอยู่ เบิ่งรถเบิ่งก่อน มีรถบ่ โผล่ออกไปแต่รถตำบ่เป็นท่าเด้เนาะพี่น้อง อันนี้ก็เป็นหน้าบ้านป้าไล หม่องชุมนุมกันพี่น้อง หม่องตุ้มพี่ตุ้มน้อง ว่าแล้วก็สิมาแกะแหนงหน่อไม้กับน้าสะใภ้ ข้อยก็งึดคือกันล่ะพี่น้อง แหนงน้อยปานใดเพิ่นก็ไปหามา ข้อยก็แกะซอยเพิ่น ตามที่จริงข้อยก็บ่มักคักปานใดดอก สิแกะไว้ถ้าเพิ่น ผู้แกงสิเป็นผู้หนึ่งอีกต่างหากเด้พี่น้อง สิว่าสิแกะแล้วมันก็โดนเติบอยู่เด้ เพราะว่ามันแหนงน้อยหน่อน้อยเนาะ มื้อนี้ก็จักเป็นจั่งใด นั่งอยู่เทิงเถียงนาก็เย็นคักเย็นแน่ ลมอยู่วีวีอยู่ บ่แล้วดอกพี่น้อง ได้เอามานั่งเฮ็ดตากแดดอีกละ คนสิแกงก็มาพอดีพี่น้อง แต่ว่าตอนเพิ่นแกงนั่น ข้อยไปอาบน้ำ ข้อยลืมถ่ายคลิปไว้ ข้อยก็เลยเอามาเฮ็ดหม้ออันนี้ประกอบ แกงแล้วเรียบร้อยแล้วพี่น้อง ไป เฮาไปกินบัดนี้ เว้าเรื่องแกงหน่อไม้เนาะพี่น้อง ฮั่งน้อยเท่าใดฮั่งแซ่บ ตั้งแต่หน่อหลายๆ นั่นบ่แซ่บเด้ แกงแหนงจั่งใดจั่งแซ่บคักแซ่บแน่แท้ซั้นเด้ ยิ่งกินหลายๆ คนจั่งสิยิ่งแซ่บเด้พี่น้อง ผู้นั้นกินอันนี้ ผู้นี้กินอันนี้ ต่างคนก็ต่างเอากับข้าวมานำล่ะ เทิงตำบักหุ่งแหน่ เทิงทอดซี้น เทิงแกงแหนงหน่อไม้ล่ะ เอามากินนำกันบัดนี้ กว่าข้อยสิได้ถ่ายเนาะพี่น้อง เพิ่นก็กินเกือบเบิด มื้อนี้ข้อยรู้สึกว่าแขกหลายซะเหลือเกิน แต่ว่าเพิ่นก็จ่งใส่หม้อไว้ถ้าป้าไลต่างหากอยู่ แต่ว่าป้าไลก็อยากกินนำหมู่เนาะพี่น้อง มาซิมเบิ่งตำบักหุ่งพี่น้อง แซ่บแซ่บ อาหารเช้า แต่ว่าสรุปแล้วได้กิน 4 โมงเช้าพี่น้อง กว่าสิแล้ว กว่าสิได้เว้ากัน ตุ้มโฮมกันไปแต่